มันจะได้ร้องบ่ล่ะ บ่าย 2 เนาะ ยังแล้ว พิธีเพิ่นบ่ทันแล้วอยู่ ข้อยว่าไปเข้าห้องน้ำ มันไปพ้อเพิ่นสวดอันนั้น ข้อยก็เลยถ่ายทอดสดเลย ข้อยบ่เคยเห็นเนาะ เพิ่นสวดแบบใด เพิ่นสวดพระประมาณ 50 กว่า 60 รูปนี่แหละ เพิ่นนี่สวด เพิ่นถามเขาเจ้าว่าสวดอยู่ทางในแล้ว สวดในโบสถ์แล้ว จั่งค่อยออกมาสวดทางนอก เออ เพิ่นอย่างเงี้ย สวดรอบโบสถ์น่ะนะ หมายถึงว่าเพิ่นเอาบุญหยัง บ่รู้แล้ว ติดโขงนี่นี่ ติดลาวนี่นี่ ก็ติดลาวแหละเนาะ ติดแม่น้ำโขง ก็ยังว่าข้อยบ่เคยเห็น ก็เลยถ่าย เกิดมาเฒ่าปานนี้แล้ว บ่เคยเห็น แต่เพิ่น บัดนี้แท็บเล็ตข้อยหาบ่เห็น ข้อยเฮ็ดได้สิได้ร้องบัดนี้ เอา บ่ได้ร้องใส่ดนตรีติ มันมีอีหยังสิอยู่หั่นน่ะ บ่มีหยังแล้ว นั่นแล้ว มีแต่อันสาวลำวง เออ ลำวง แต่ว่ามันสิเป็นอิเล็กโทนบ่ อิเล็กโทนก็บ่ทันเห็นมา แม่น โอ้ จังซี่ข้อยเอาอิเล็กโทนตัวอีเฮียนมานำไก อันนั้นมีบ่ เพลงนำเจ้ามีบ่ มีอยู่ในโทรศัพท์ตอนแล้ว เอาเปิดในโทรศัพท์มีตอนแล้ว นั่นแล้ว เออ บ่ายใดแล้วนี่ 2 นาที บ่าย 2 สิบ่าย 2 แล้วบ่ ยิ้ม ก็แม่น แต่งหน้าแล้วเดี๋ยวข้อยก็โทรหาลาว หมายถึงว่า พิธีบ่แล้วเจ้าก็บ่ได้ร้องเด้ มันต้องรอพิธีเพิ่นแล้วก่อนนี่ บอกข้อยว่า มายามใดเปิดงานยามนั้นเนาะ เพิ่นสวดอยู่เนาะ เพิ่นก็สิลงคือหมอลำนี่ตั๊ว ถามพระองค์หนึ่งเพิ่นว่า พิธีแล้วก็ได้ร้องแล้วว่า บัดนี้เจ้าต้องไปถามว่าเพิ่นเล่นดนตรีอีหยัง ไปถามผู้ใดล่ะบัดนี้ เอา อยู่เวทีมีคนบ่ซั่นน่ะ มีแต่หางเครื่องเขาเจ้าก็บ่รู้คือกัน โอ้ตาย ลำเลียง เขาเจ้าก็นั่งถ่าอยู่ใต้เวทีนั่นแหล้ว เจ้าเอาไว้ไสแท็บเล็ตเจ้ายังบ่เห็น อยู่นำนี่แหละข้อยว่า เพราะว่ารถมันไปล้างหลายเทื่อ ห่วย ในกระเป๋าเลย นี่ อาเทื่อสมมุติว่ามื้อนี้ข้อยบ่ได้มานำ บ่มีนี่ก็สิยากหาเช้าเด้ล่ะเนาะ เอา ถ้าซั่นข้อยสิเอาเจ้าไปผัวเฮ็ดหยังซั่นน่ะ เออ แม่นอยู่ อีหลีล่ะ เขาก็ แม่นบ่เบิด เขาก็แต่งมาใส่กันนี่ล่ะ แม่นบ่เบิด เขาแต่งมาใส่กันกัน เออ น้ำโขงใสใสอะ เออ มันอาดีเนาะ เย็นดี อาจจะเป็นสายที่มันจบกันอยู่ข้างบนหรือเปล่า เออ มันก็ลงไป อันนั้นเป็นแม่น้ำสองสีมันว่า บ่แม่นสองสี มันไปอยู่โขงเจียมบุ้นนี้ นั่นแหละ ที่มันเลยไปบรรจบกันเป็น เออ แม่น แม่น สายนี้กับสายนี้ แม่น เพราะสายนี้มันใส สายนั้นมันขุ่นใช่ไหม มันไปบรรจบกันหรือเปล่า เออ ก็ไปบรรจบกันล่ะเนาะ มันก็สายเดียวกันเนาะ มันเป็นบรรจบกันอยู่พุ้นแหล้ว อยู่ ไปจากนี้หรือเปล่า โขงเจียมพุ้นแหล้ว ก็สีนี้นี่ล่ะ วันนี้มันหม่องหนึ่งมันสิสีขุ่น มันไหลมาโฮมกันน่ะ มันไหลไปจากนี้หรือเปล่า อันนี้ลง สิกลับแล้วบ่ครับ บ่เบิ่งหมอลำก่อนหวา อ๋อ มีนักร้องผู้ใดแหน่ครับมื้อนี้ ครับ กับผู้ใดอีก อ๋อ ครับ อ๋อ ครับ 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 เขาบอกอยู่ว่า เออ เรามีงานรับเชิญมื้อนี้ ตีรถมาตั้งแต่ลพบุรีพุ้นนะ หยังจอน เกาะกระแสหยังจอน ผู้ใดเกาะกระแสผู้ใด จอนว่าเกาะกระแสเมียติเจ้าอาย จอนมันว่า ถ่ายไปถ่ายมาก็มาจดอยู่รถตู้พอดีแม่จอน ไอ้ต้นก็เบิ่งอยู่เด้ ไอ้ต้นนี่ก็ได้ ลูกชายต้นนี่แหละ ต้นน้ำใสนี่แหละ โอ้ ตาต้นเพียมาอยู่อันต่อเขตเนี่ย เขาเอิ้นต่อเขตนี่เนาะ ติดฝั่งโขง ติดฝั่งโขงแม่ลูกอยู่อัน เดี๋ยวที่ติดฝั่ง อำเภอธาตุพนมแหม คันแม่นมีงานมื้อแลงเขาบ่ยกเลิกนี่ โอ้ย เหาะอีกตามเคยละ เหาะเลยแหล้ว ถ้าอยู่โชเฟอร์หลายคน ร้องแข่งพระเลยบ่น้อง มื้อนี้ล่ะสิได้ถ่ายคลิปไปไป ร้องแข่งพระบ่ได้แล้ว เครื่องเพิ่นบ่ทันได้เปิดขึ้นอยู่ พระสวดอยู่ ไอ้แน่มันบ่ได้แล้ว แล้วมันบ่ได้ฟ้าวปานใด ไลฟ์สดตอนแม่ร้อง เดี๋ยวสิไล่ให้เบิ่งดอก คันมันสบจังหวะเด้ ส่วนมากมันสิได้ไปเปิดซาวด์อยู่หลายกว่า ส่วนมากสิได้อยู่หลังเวทีซะหลายกว่าติ อันนี้บ่มีซาวด์เด้มื้อนี้ แต่สิเฮ็ดจั่งใดวันเสียง วันนี้ไม่มีซาวด์จะทำยังไง ผัวนักร้องจะต้องหาวิธีเด้บัดนี้ ปกติเห็นอยู่ตรงล่าง สิบ่ได้แล่นเข้าไปหาซื้ออิเล็กโทนติ ไล่ผมเนาะ ไม่งามเลย นี่เด้แม่ อยู่นี่เด้แม่ อุ้ย ก็ยังว่าเขาเอาไปรถไปล้างแล้ว เขาก็จะเขา พ่ออยู่อำเภอธาตุพนม บ้านไซมูล ตำบลน้ำก่ำ อำเภอธาตุพนม นี่บ่ มันเก็บรถหลายเทื่อแล้วเด้ ล้างรถหลายเทื่อแล้วเด้ เอาลง โอ้ย มันอยู่เฮือนพุ้นล่ะ มันน่าจะอยู่นี่ แต่มันต้องไปหาไง เราบอกแต่ทีแรกแล้ว มันบอกว่าสิร้องแต่เช้า ตามจริงอะมันเป็นงานยามคืน อ๋อ งานยามคืนบัดนี้ วงเจริญก็เลยไปลงผูกแม่นบ่ เออ ก็เลยโทรมาขอลาวว่าขอร้องยามเว็นได้บ่ เออ เพราะว่ายามคืนมันเป็น เพิ่นลงผูก เท่าน้อยก็บ่มีทางเลือก ก็เลยว่าจั่งซี้ ก็บอกเขาว่าจั่งซี้ ลาวก็เลยให้ร้องกลางเว็น ลาวก็เลยให้ร้องกลางเว็น รถแม่น้อยมาโลด บ่าย 2 เป็นต้นไปเด้อ ลาวว่าจั่งซี้ เอาเท่าที่เฮาได้ล่ะ ว่าได้แม่น้อยมา ลาวว่าจั่งซี้ เพราะว่าตายแล้ว ลาวว่าจั่งซี้ เออ เขาสิถ่าร้องกลางคืน ร้องกลางคืนน่ะ ลาวให้ 25,000 อยู่ เพราะว่าลาวก็ว่าลาวมาขอเนาะ นั่นแหล้ว ส่วน มันได้มาแล้ว เขาบ่ได้ไปไสแหม ส่วนมันเป็น เขาก็บอกเพิ่นว่า นั่นแหล้ว เขาก็ถ่าเอา อีก 5,000 มาทำบุญนำกัน ได้ที่ว่าไหนรับปากเขาแล้วแม่นบ่ซั่น เออ ก็ต้องได้มา เขาบ่ได้ไปไส เขาก็ถ่าก็ได้อยู่ อาจจะไปอยู่ไสล่ะ มื้อหนึ่งแต่งหน้าเช้าๆ โอ้ย มันเย็นดีคือหยัง มาอยู่ฟังไหม ฟ้าวๆ มา ข้าก็สิมาถ่าลำก่อน โทรหาลาวก่อน แต่ว่าลาวก็บ่ทันได้ เพิ่นทันได้สวดแล้วไป บ่น่าจะได้แล้วมั้ง ขึ้นเลย เออ ว่าเคลียร์ เคลียร์เขาเบิ่ง เอ้ย เหาะมาแต่มื้อคืนเนี่ย เทิงสิหลับ ใครอยู่โชเฟอร์หลายคน เปิดโทรศัพท์มาก็ขอค่าเทอมหน่อยครับแม่ เออ ลูกชายเจ้าอ่ะ ค่าเทอมเป็นหยังคือสิน้อยแท้ เลยว่าจั่งซี้ ว่าค่าเรียนซัมเมอร์ ซัมเมอร์ อ๋อ อ๋อ คิดฮอดทุกคนเด้อ โทรหาเพิ่นไป มาถ่าร้องเพลง พี่น้องเอ๋ย นักร้องว่า มาขู่พระอาจารย์ร้องกลางเว็น มีบ่แม่น เรากำลังสวดอยู่ติ พระอาจารย์ อันแม่มาฮอดแล้ว แม่ต้องรำใส่หยังล่ะบัดนี้ เราสวดอยู่ อ๋อ อันห้าบ่อันนั้น อันแม่รำแม่ขึ้นได้บ่ สะดอก โอเค เดี๋ยวให้เราสวดแล้วกันยัง นมัสการ นมัสการ เอ้า มาขู่แล้ว สิพิธีแล้วตัวเราจังสิรำเนาะ เออ ไปถามเพิ่นเบิ่ง ขนาดอยู่หม่องพิธีแล้วว่า ถามหยังข้อยก็ไปถามแล้ว หางเครื่องมัน เพิ่นก็บ่รู้คือกัน แต่ว่ามื้อแลงน่าสิมีหมอลำซิ่งอยู่ เขาเจ้าว่า มีดนตรีสดอยู่ว่า ยังมีดนตรีสดหมอลำซิ่ง อันนี้ดนตรีแห้ง ไปร้องใส่อิหยัง ดนตรีแห้ง มันก็สิบ่ม่วนคือจั่งอัน บ่ม่วน กลางคืนมื้อใดล่ะ เดี๋ยวถ้าปรึกษาลาวก่อน ว่าจะว่ายังไง โอ้ย เออ ใส่ตัวใดล่ะ ใส่เอง ลงไปส้มตังบ่ ฮะ บ่มี คนหนีหมดแล้ว เห็นเอามาอยู่นี่ เจ้าย่านเอามา เขาเอิ้นอิหยังก่อน ตู้จอดขา โอ้ แม่ เห็นตู้ข่อยมาแม่ เขาเจ้าออกไปเบิดเลยแม่ เห็นรถตู้มา เออ ย่านรถตู้จอดตา มีแต่สาวส่ำน้อยนี่ว่างั้น โอ้ มันเห็นข่าวเหรอวะ เออ เจ้าก็สิบอกกันระวังอยู่ดีเนาะ ข่าวนี่นะ ข่าวเขาอิหยังก่อน ประวัติอิหยังก่อน เอา เปิดแต่แม่เขาลงไปแล้ว ถ้าเอาอวัยวะ ไปเอาไว้ ไปขาย เป็นตาตั้งดีเนาะ ขาย หมู่ซั่น เลย นักร้องสิไปส้มฟังโขง เข้มแท้พระอาจารย์ บ่เข้มจั่งใดล่ะ ลาวตรวจเนาะ พิธีเพิ่นกำลังเข้มข้นเนาะ เรื่องศักดิ์สิทธิ์เนาะ โอ้ พี่น้อง แม่นแบตข่อยใกล้สิหมดละ แบตข่อยใกล้สิหมดละ เพิ่นน่ะ น้ำใสคือหยังนี่ เนาะ งามแท้วะ มันต้องถ่ายรูป ไม่เห็นน้ำวะ โทรศัพท์กูได้เบิด เบิด เอาแบตก้อนอยู่ในอันเป๋ามาให้นะ ก้อนดำๆ ถ่ายรูปกับกูเนี่ย ไปใส่ เอาไปเอาเสื้อตัวนี้มานุ่งแล้วก็ถ่ายรูป แม่นบ่ ฮะ อยู่ในกระเป๋าอยู่เหรอ นี่แหละ เออ ของแหลมๆลงมา กระเป๋า เอ้า ทั้งนี้กระเป๋าไทย อยู่ลาวก็มีกระเป๋าคือกันเด้ เป็นกระเป๋าคือกัน บ้านกระเป๋าเด้อ เออ ถามเล่ามัน บ้านกับบ้าน โอ้ย มันเป็นบาดน้ำ บาดน้ำลง มันก็สิเป็นเกาะ เป็นอิหยังลงหั่นเนาะ อันนะ เออ ใจเย็น เป๋าสีชมพูอ่ะ ดีว่าอากาศดีเนาะ นี่แล้วเฮาบ่ได้ไปพักพื้นยากแล้วนี่ คันได้ลำมื้อแลง คันได้ลำมื้อแลง สิงสถิตอยู่นี่เฮ้ยแหละ